엄청 높은데? 사방을 다 걸어. 무기장 놓치겠네. 이것도 다 그럼 해야 되는데 우리 오늘 처음이라. 이거 빼고 안 돼. 원래만 없으면. 아 얘는 컵홀더가 있었어. 어디 봐. 과일 갖다 먹을 거지? 되긴디? 너무 안 예쁘게 뿌려졌어. 이거 쏟았어. 어느 정도는. 더 잘라야 되나? 그럼 딱딱해. 딱딱할수록 좋아. 아 그래? 씹는 감이 있어서. 다행이다. 자기야. 어이 깜짝이야. 놀래라. 못 먹을 줄 알았네. 자기야 이걸로 먹어. 찍힘. 있는 거부터 찍으면 되는 거잖아, 그지? 마음에 들어. 안 떨어집니다. 얘도 그래도 다네. 아니 그 쬐끄만한 동네 어디지? 제스키? 응. 거기서 거기서 라자니 먹었어? 응. 거기서 저녁에 먹었잖아. 집 달라고 했던 데인가? 아씨. 깜짝이야.
아닌데 괜찮은데 단데? 뭐 먹을 거 없나? 밥 먹었잖아 방금. 방금 밥 먹었잖아. 만족스럽지 않아. 왜? 딱대. 딱이네. 아니야. 머리 위에 조금 넘고 딱이야. 안 빠져. 신기하다. 약간 그냥 올리브가 깔끔한 느낌이야.
새콤해. 이게 방금 꺼낸 거랑 이게 더 시원해, 육수가. 맛있어. 단순하네. 어때? 맛있네. 난 와사비가 필요해. 좋다. 날씨도 좋고. 여기 캠핑장 좋다. 또 오고 싶어. 야. 이거 칼이 없잖아요. 야, 감자 생각도 없어. 감자는 익으실 생각이 없습니다. 여기 두고 먹자. 못 기다리겠으니까. 감사합니다. 누가 먹는 거야? 김치. 이거에 다 먹으려고 가져. 아니, 볶음밥 먹으려고 가져고. 아, 여기. 일로 와. 떴는데. 떴어? 당면 떴어? 당면 안 떴지? 나 당면 좋아하잖아. 아이고. 아이고. 또면 떠먹고. 아이고. 나만 못 주나? 아니요. 찍고 있어, 여기?
3등분해서 될까? 그냥 이렇게 달아놓으면 안 되나? 말아야겠다. 닦았으니까. Look at me sometimes.